extrañame. Y ni nada, no, ni nada, ရောဘောဇာတရေတောင်းတုံးရာရှစ်ဆယ်နှစ်ခုနှစ်နရောလာဇန်59ရက်နရောလာပြီနိခရင်းနဲ့တောင်းနဲ့ဆယ်ပြည့်နှစ်ဒီဇင်ဘာလ29ရက်အင်္ဂါနေ့ညဉ့်ချင်းရောင်းလိုက်ဒေသကြီးလေကုံမြို့နယ်ရဲမော်တပ်မြို့နယ်ဒီစီတော့ဒီစီမဝိမာစီတော့ရရတဲ့ဒါကြီးတွင် ဆရာတော်တရင်တော်တော်မူရာမိမိတာရွှေရုဆိုင်ကြောင်းတော်မှနေပြီးအွန်လိုင်းမှတိုက်ရိုက်ဟောကြားအပ်တော်ဓမ္မသဘင်ဝင်ယနေ့ညဓမ္မနန္ဒမဒီလိုရှင်များပြည့်ကြုံသောကွယ်လွန်သူအဖို့ပါများဖြစ်ကြသည့်ဥပနိုင်တော်ငယ်ဥက္ကစေတော်အောင်မြတ်မိခင်ညီများဖြစ်ကြသောဒေါခေယီဒေါနဝင်းဤ ตาปุญญาสียาในโลกโยยีสุ่ยเลยก็မြုပ်นี่โอมยะเวจันไนอ่องสันสะอูเอโกโอเวนไนดอเอเอสุ่ยจอมแม่မြုပ်นี่อุตันสุ่ยเนี่ยตาตะมีมีมีโตกามาดีสินเจ็บไปนี่ธรรมเมสุ่ยตรอเซยบ้องโลกก็บวชยีสะบ้องสัตว์ก็สินเย็นเจ็บปุโซอัตตอธรรมตะเป็นเวอัจฉะอัตตอ ခေါဏကတိကေဓမ္မပဒပါဠိတော်မှာဘုရားရှင်တော်မြတ်ဟောကြားတော်မူခဲ့သောပမတ္တပမတ္တဒွေသဟာယကဘေခုဝတ္ထုကိုအခြေခံတရားစဉ်ဟောကြားအပ်သောအိနေတုလာနိုးနေတုလာအပြီးပေးသောတရားတော်ယောဝပါတရားနဲ့ ဘိနေတုလာနိုးနေတုလာယောအေအရာတရားတော်ဘောကြားရေးမှာတရားမိတရားတော်ရဲ့ဘိုင်းရှင်ဖြစ်တော်မူသောဘုရားရှင်ကိုရောမြတ်ကြီးရဲ့ဂုံတော်နဲ့တကွအနန္တောနန္ဒဘာဝရဲ့ကိုကြီးစုကိုအာယုံပြုပြီးတော့ပူဇော်မိကြအတိုင်းဘုဒ္ဓကိုယ်ရေးစောအညီစတဲ့မြတ်ပါဗျာဘုရားရှိခိုးနဲ့ပဲ အားလုံးပူဇော်ကြရရင်ပြည့်ပွင့်ကြရအောင်အားလုံးလည်းအုပ်လေးတွေချိမယ်မြတ်လွာလေးတွေချတာပြီးတော့ဘုန်းဘုန်းနဲ့အတူတူတန်ပြိုင်ဖြည်းဖြည်းလေးလေးရွတ်စုံပူဇော်ကြမယ်ဘုရားကိုယ်ဤသောအညီယုံကြည်မြဲ လဆုံးဘုံရှိခိုးပါဤဖျာဓမ္မကိုယ်ဤသောအညီယုံကြည်မြဲနုလဆုံးဘုံရှိခိုးပါဤဖျာသံဃာကိုယ်ဤသောအညီ ယုံကြည်မြဲနုလဆုံးဘုံရှိခိုးပါဤဖျာမိဘကိုယ်ဤသောအညီယုံကြည်မြဲနုလဆုံးဘုံရှိခိုးပါဤဖျာ ဆရာကိုယ်ဤသောအညီယုံကြည်မြဲနုလဆုံးဘုရှိခိုးပါဤဖျာသာဓုသာဓုသာဓု Mati Ale
ตะยะเนี่ยผีออเอ็งดีตุลาโนเนตุลาอะปะมะโดปะมะติตุตุเตตุบะวุสะกะโรอะกะละตะวะติกะโตเอตะวายาติตุเมตะโต อะกะมะโนปะมะติตุตุเตตุบะหุสะกะโรอะกะละตะวะติกะโตเหตะวายาติตุเมตะโตเบกะวิปะริตะลีวาจะตะจะตะมิโนอะปะมะโนกุโตภาวนาอะพยาญาณวินโลสวาปโยมวิตะติปะเมโนปุพพโลติ อมันเตนโตกุโตภาวนาพยัญญะตวินโลสวาปิลิตติมิโตตติมิโกโนโตติตุอิริยาปุฏฐะไนโนจาเกสิไอตมะปุคคุสาโตตวินอโหสากะโรปัญโยตติพะละสิกาโลสวาโนจาปุคคุสาปิปะเปอิ เกเมวะอุปมาปุสสะตะเวเกตโตนิหุมุกาติกะโตอะอิญจิทังลิญญะทังเพอาสานิเต็งโตเมติอะกะละตังชีนาควะกวยอะหงเสติเมเพเมเต็งเมอะเปโกเฮตวาปิลุตะปันโนชะจันทังคะยิลันจะสมเปทาฤ ยาติญโยยปีจีอติอนามนามณีอยอตวาลีปิยาติเอวามโยยปีจีอติอนามนามณีอยอตวาลีปิตะเกตโตเอวามีวะอิหันตถะปะมาทายุทุอัตตุตาตะเยตุเมตะโตกัมมะสุอะจองอะโจโกขเวจาติเมญญาศีผิดเตปุคคุติ ตัมปะมะตังอิโลกาสิงยิยิสิงโตตะสิ่งมะควาภิกขะมิเลยโทลุเพลุปะโกหอดวาภิกขะมะสวาวินังวิยังปาติตันตะนะหอบะวะญะไนสงฆะเปกะสงฆะเปตวาฉันนาทายิยาติโหมะถั่วยานิพพานฉันตะโต ก็สวามตรีตวายมาลีดอกตะทีอาตุกาตุกาตุอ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 
Namanega. Kudo Bhavana Bhyaya Malo Swabhyo Mwita Di Sinere Bogo Bhyoga Tamyo. Hola. Kudo Bhavana Mare. Tara Bhavana Diyango Bhyaya Swabhyo Jite Dana Mataya Yoga. Kudo Sare Sakalona Yoga Sveno. Dana Amo Kudo Bhyaya Mabhyinere. Pila Kudo Amo Sambi Jeno Yama Bhyinere. Tamada Bhavana Kudore Kwanyaya Mabhyinere. Vipatana Bhavana. Vimiya Dare Kana Avayuna Niyama Vipatana Shumaya Mabhyinere. Soyene. Eri Mogo Abritai. Bade Tube Sve. Ek Nire Mogo Be. Tamaba Vina. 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 Kudo Go Pyuya Mabhyinere Mogo. Eri Pyu Kudo Sure Sakalone Mama Dana Dila Tamada Vipatana Remara Piyashin Jite Dana Mali Mimi Yadhare Khanda Nama Yuna Diyaya Poma Kaya Vidana Siddha Mama Tati Padhaniya Libane Shumma Pwamya Yama Pyenire Soye Eri Bogo Pridaye Eri Re Bogo Vabe Bhavana Vemya Swabhyaya Taya Khole Dharma Pandu Bhavana Lese Tamada Bobo Vipatana Bhavana Padane Yuni Yune Pide Yuni Yune Gunori Pwabhya Niyune Nam Yaswabhyaga Amayam Mimi Yadare Khanda Ngaba Yuna Diya Ati Vipatana Diya Shumma Pwabhya Mogo Pyene Vi Mandu Pusay Eri Bobo Pelo Bobo Mione Eni Re Bobo Eni Re Bobo Dasen Brita Shinami Enire Bogo Dila Gisurane, no Nire Bogo Yamya Lalayame. Dana Kudo Durayama Mabimu Dila Kudo Sabi Genoyama Mabimu Tavada Bawana Pwanyayama Mabimu Vipadana Bawana Mimi Yadhane Kana Navayuna Niyapoma Kaya Vidana Siddha Malokore Mahatani Patandiya Libane Shumma Pwamya Yama Mabhyembu Soye Eri Pogo Belo Pogo Le No Nire Pogo Hola Pyodare No Tidana Seya Dana Tila Tamadhavu Pyopi Melo Tegena Nyasabhyaya Nima Mingiraga Pago Le Vipatana Bhavana Go Shumma Pwamya Yama Mabhyembu Pogo Soye Eri Re Pogo Be Shumma Pwamya Yama Go Tadiyavi Ma Nire Pogo Soye No Nire Pogo Be Opila Dlaswe Doriyana Vrita E Nire Pogo Ne No Nire Pogo Kwe Tvabi Pyete Dwayo Agu Ache Ma Ve Go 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 Ma Yau Te No Me Yau La Yawari Go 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 Ma Yau Te Me Yau La Ngadi E Nire Pogo La Ngadi No Nire Pogo La Hala ก็ก็เลยไปยอมเดินตลอดก็เอามาก็ดูนี่ยานี่สนิทกันหมดเลยเนี่ยไงสนิทไม่ยานี่เอ็นี่เรียนบกบลาโน่นี่เรียนบกบลาไงเลี้ยงยานี่เอ็นี่เรียนบกบลาโน่นี่เรียนบกบลากูบอกเลยไปยอมเดินตลอดไม่เอาละอะไรเนี่ยเมื่อนาทีนี้เอ็นี่เรียนบกบลาโน่นี่เรียนบกบลางั้นอเมริกาเบรีเอ็นี่เรียนบกบลาโน่นี่เรียนบกบลาตอนนี้เนี่ยมีปัญญาไหมไม่ยอมเดินตลอดไม่เอาละ ครับบาลีพี่อ่ะโหนอกกระทะไปแล้วโยคะมาเนี่ยช่วยมาตะแม่เนี่ยจ้ามาเลยเว้ยงายกมายีเนี่ยก็อีนี่เนี่ยปกโกรีนาโนนี่เนี่ยปกโกรีนางัดตะแม่งาช่วยมาก็อีนี่เนี่ยปกโกรีนาโนนี่เนี่ยปกโกรีนาทําไรได้อดีโซอีเนี่ยมาอดุนีจ้าเนี่ยอะเยซูมีตาสุรีโกอธิปัญญีเนาะปัจจอกเตจิโนไม่อยากล่ะครับบาลีพี่อ่ะ ถ้าเสียงเดียวที่จะมาเราได้มาดูดรอมยามยาก็เอ็นดีวิปัสสนาภาวนามาบัจจุบันมาเป็นเพียงนี้เลยส่วนเอ็นดีเนี่ยโบกุสระเกิดดรอมยามยาเอาเคยจีเลยเอ็นดีเนี่ยดูดีมยามมาละโน่นเนี่ยโบกุดีมยามมาละเอ็นดีเนี่ยโบกุดีมยามมาพี่อ่ะอ๋อเอ็นดีเนี่ยโบกุดีมยาเลยถ้าเสียงมาแล้วเนี่ยไปเรียนมาบารม อ๋อเอ็นี่เรื่องมาบาลีเนี่ยอันนู้นเรื่องโมบะมาดูเราเนี่ยดูโบราณมาเนี่ยแล้วน้องยี่เอ็ดาเราโมบะมา
Dana kamu kudore maram idam ya mare tila kamu kudore majaro nene idam ya bi tawada bawana kudore ya jano ya miro no ya piane tolong ya piya dana ari kome yuda pada kono muare ari kome tila ma nene yome edo dana ati la ha tawada bawana ari sini dire tolo wibadana bawana meyau dire edo ไอ้นี่เนี่ยดูแล้วก็ไม่ยอมมาเนี่ยตะบี้တော့ไอ้เนี่ยอาการเนี่ยไอ้ပြီးတော့ดูได้อาการนี้นี่โนมาเลยเปียฮล่ะเล่าพี่รอพี่บ่าวฮล่ะเอาเป็นล่ะถ้าอย่างตลอดเนี่ยๆก็เนี่ยวิปัสสนาเนี่ยสระเปล่าได้เป็นโลกปกติญาณไอ้นี่แหละปกติญาณไอ้นี่แหละปกติญาณเนี่ยถ้าอย่างยัสสาเปียก็ไอ้นี่มาโกเตนไล่ตากูสภาวนาเปียๆด้วยหลอนสวาเปียวมวยตติ ชีเน่เปกโกติตติมะเม่เดปกโกติมิมิยะเดขันธะ5ยุทธะเนี่ยไอ้อปอมากายานุปัสสนะตติปัฏฐานเวทนานุปัสสนะตติปัฏฐานสิทธานุปัสสนะตติปัฏฐานธัมมานุปัสสนะตติปัฏฐานโนขอเนี่ยตติปัฏฐานเนี่ยนิพพานเนี่ยวิปัสสนะเนี่ยชุมมะปวามะมีเนี่ยปกโกติเลยเป็นโลกะนี้เดมามะสิฮู้ล่ะสิบ่าเลยครับเนี่ยบิเป็นสิเลยเนาะ ဟုတ်လားမဟုတ်လားအရင်အတွက်နေပြီနေရတယ်ရှိတယ်ဒါအဲ့ဒီပုံကိုယ်တွေကိုဘုရားကတင်စားတဲ့အနေနဲ့ကုသောဘာဝနာဖြာရတဲ့လောစွာပြောင်းဝိတ္တိမေမေတဲ့ပုံကိုယ်တော်သည်ကုသောဘာဝနာဖြာရတဲ့လောစွာပြင်းလေတတိမေကုန်သောပုံကိုယ်တို့၌အဲ့ဒီပုံကိုယ်တွေနဲ့ရှင်မယ်အဲ့ဒီပုံကိုယ်တွေကိုရောက်စွာဘုရားကပြင်းတဲ့ပုံကိုယ်တွေကိုဘယ်တော့တော့ပြောလိုက်လဲဆိုရင်ဒုတ်တေသူတဲ့ อิริยาบถใดโนจาเกษิกอิตมะปุพพสาโตด้วยอะบลิเตยอิริยาบถใดโนจาเกษิกอิตมะปุพพสาดิบาบอกย่อได้เลยสิตะชุตุรีไม่อยู่ล่ะเอ็งเนี่ยไหนแต่อาการแล้วไปถ่ายเองเนี่ยไปงั้นพี่เอ็งนี่แหละตุรีใช่ดิไม่อยู่ล่ะใช่ป่ะเลยครับถ่ายเองมันง่ายเลยไปอิริยาได้มาคุยพี่แล้วไอ้ตาไปอภอพุอยู่ในปุพพสาไม่อยู่ล่ะ ရှိပါတယ်ဗျာတချို့ကြတော့ထိုင်ရင်တော့မဟုတ်ဘူးအေးအေးအေးရင်းနေတယ်မဟုတ်ဘူးဟောတခါတလေကြရင်ကားပေါ်မှာရထားပေါ်မှာတချို့တွေအလုံးပင်ပန်းနေတယ်ကလက်အိမ်ကလေးတော့ဆွဲထားတာပဲဗတ်တိုက်ရရင်တွေကိုငိုက်နေတဲ့လူတွေမရှိဘူးလားရှိပါတယ်ဗျာရှိတယ်ဘုန်းတော်ဂျပန်နိုင်ငံရောက်တဲ့အချိန်တော့လေဂျပန်တွေကကြီးပြီးတော့အော်တို့ဂျပန်နိုင်ငံက แต่ก็ตะทีนี่ดูจันทร์น่ะเนี่ยอายีเว้ยโจปันนี่อดอเสียได้มั้ยอ่ะเปลี่ยนอะไรดีอ่ะยถาบทตัวเองนี่อโลอลุลุเนี่ยหลุมโยเว้ยตีจาไม่ยีแล้วตัวรู้ไอ้ไอ้เจียนตะนี่ตะนี่มาลีนายงานายก็ไม่ใช่ดิถ้าตะเสร็จลีนายมาเอาไปเองดิฮ่าอโลก็จุซาโลจุซาโลยถาบทยอมเลยตัวรู้ที่มาไกลไหนกันแล้วไม่ใช่หรอกเว้ยไกลไหนมาแล้วไม่จะเอาตัวเนี่ยยิบมาแล้วไม่จะเอาไอ้หลุมไปเนี่ยจะดาบอมาคงมีมีไอ้นี่แหละหลุมนี
ถ้าเจอพ่อโมดีอะดีมาเรียนโมเวนโดโรลีขี้อะขัดวาลามขัดวาลาฮะแต่ไอ้ผมยังไม่ไอ้นี่เรื่องเทมันบาลานูนี่เรื่องเทมันบาลาแต่วิโยเอเลนดูเล่นโมพยานั่นแหละเอเบลูเอเบลูเจ้าบ่ดีแต่พ่อโมนัวตัดดีเบียมาบ่ก็ได้บ่นะ เดี๋ยวเขาเรียนสระนะตัดดีเบียนะเบี้ยถ้าเนี่ยแบบยูจีย์ยูจีย์เอาดีแล้วมาสอดดีเบียสอดดีเบียเอาแต่บัดนี้วิปัสสนาแบบว่าเนี่ยว่ามีอะไรเดี๋ยวแต่พ่อโมนัวตัดดีเบียนะพ่อโมนัวคนไหนทำมาทำไปกูทราบไปแล้วไปเลยนะสัตว์ยันดีตรงนั้นอาลูตัวเรตัดดีเรตัดสัตว์ยันดีสับไฟเนี่ยดีมากูเวกาลามาอัจฉริยะกูอัศรคายาดูแบบเช่นเนี่ย ก็ว่าเชิงกุดโดนเนี่ยสาธุพี่เอาตัดดีเบี้ยบีบีฮัลโหลถ้าเกิดไอ้เรื่องกุดโดนเนี่ยสาธุเอกามาเนี่ยสนิทเขมรเนี่ยนามีตั้งบารีเยี่ยมมาอาจารย์งานตุ้มยามาอาจารย์งานอาจารย์ยามีสบิดอ่ะเอ๋เดี๋ยวเรียนเนี่ยเล็บเวทตัดดีเบี้ยบีดอกกุดโดกันอาจารย์เดียร์อาจารย์รูปพี่เจ็บบ่เลยเบ้ตัดดีเบี้ยบีบีฮัลโหล ปีกันเนี่ยไปดูมาเลยผมโมโนดีฮัลโหลยามเลยอยู่ว่ากันเลยคุบาสบิดอ่ะพี่บอกอะไรเนี่ยโลกันเนี่ยอาจารย์ดีอะไรบอกมาตาวิกันยันเลยอยากเอาจูบีดอ่ะการพี่เด็ดแต่ละทีละบ่าวนาดีเด็ดมาเลยมีส่วนวิบัติละการอธิคุบีดอ่ะพี่เจมุตติปีกันบีบีเราโมโนติปีเด็ดเนี่ยก็ได้ดีเนี่ยส่วนเลี้ยงเนี่ยพี่บาบี เลี้ยงเนี่ยพี่เด็ดดีนี่เราตัดดีเปี้ยวเนี่ยบ่ผู้เนี่ยเดี๋ยวไปได้ยังสนิทมองนั่งคุยเราไหมตามีตาบารีคุยเราไหมยิ่งมองมาดีกว่าคุยเท่าเดิมไหมไปดูคุยเท่าไหมเลยไอ้เราเนี่ยสบายดีเด่นนะมาเป็นสบายดอกไม่ได้อุบะมาลีเนี่ยเกี่ยวว่าอุบะมาลีเนี่ยไม่ได้ไหมเนี่ย ที่กันต้องขออภัยดังเรียนทางเจ้าอาจารย์ที่ได้ดอมยินดีไปไหนยินดีกับมันนะอาจารย์ดังชินาความเว้าเสียดีเย็นเพียงเย็นเต็มยินอันเป็นงูเฮ็ดว่าเนี่ยพิลุตบันนอกจากจะได้ขยันยาสมยิ่งตัวเอง ยาดีอีวามโยยาดีอันนี้อับปางดูมันน่ามันนี่เอายาวตัวบิดเกตุอุบมันนี่ติดกันเนี่ยจะได้จะทำยังไงดูไม่รู้ดีกูก็อินดูดูเว็บเชื่อมาดีโน่นดูเว็บเชื่อมาดีกูเห็นตัวเองก็สนิทกันหมดทำได้ดีอภิเดียมีดีก็อินดูโน่ดูเว็บเชื่อมาดี วิบัติหน้าบ่าวนาเดียชุ่มแบบความยาดอกเหม็นสวยเนาะเลี้ยงยาสุเรตนายโยเซนีตามีสุเรตนายโยเซนีอาอภิมีสุเรตนายโยเซนีตัวเองงานเลยเอ็มมาบอกตัวนู้นงานเลยนู้นมาบอกสุรามโยเนตนายโยเซนก็เอริมียาที่มาเลียบุจีดีมาอุบมาลีบีเลยยามีงานเลยอมโยเมียนนักก็บีเกะเป็นยี่ลีก็ เจ้าเดียร์เลยมีนี่จีมีนักเอาเนี่ยเปรย์ได้เบิกหัวตัวนี่ได้เลยโคบักก็มีหัวตัวนี่เนี่ยจวาหัวตัวนี่เนี่ยมีหัวตัวนี่เนี่ยช่วยมีหัวที่ตัวนี่เนี่ยมีนักเอาไม่หัวตัวนี่เนี่ยจวาสีหัวตัวนี่เนี่ยมีสีหัวตัวนี่เนี่ยขยันทำเพื่อช่วยมีหัวที่อาทิตย์มันบีดหัวตัวนี่เนี่ยอ๋อตัวนี้ได้กันเลยมีนักเอา ยี่เวนังกันเลยไหมยี่ว่ามิวน่าสงสารเนี่ยช่วยมิวหรอดีอะไรตัวนี้จ้าเนี่ยยินดีหรอตัวต่อเลยไหมเนี่ยตัวรู้ยังไงตัวรู้ขี้กันเลยเลยกูก็ตัดเอาตัดเอาขี้หรอมาหกปุ่นเลยไปรู้ขี้ได้สิปีรู้ทำไมเราจะจันทร์เนี่ยเราขี้จันทร์ยี่กูตัวนี้ยาละตัวรู้ที่จันทร์นี่เนี่ยนั่งขี้กันปีรู้ในเรื่องสิเนี่ย แต่ยังจะไปดีเลยสิเนี่ยเราบินดูเราแต่ยังจะไปดีเลยสิตัวเราเนี่ยอาคาเมาหนีเย้าบีสวยนะตัวเราเนี่ยจะเชื่อตัวบีเพื่อเด็กตัวเดียวเนี่ยฮอลลี่เคยยี่กูดีเนี่ยนะก็ตัวบี
ตัวเราเนี่ยขยี้อาสาเนี่ยตัวเราเนี่ยอคีอสงเนี่ยชื่นยูโรยี่ยาเรามาตัวนี่เนี่ยยี่ขยี้ดีอ๋ออาเจี๊ยอาคามียาออกมาตัวไหนเกลือ บ่บ่เดี๋ยวชื่อพี่รออีอดีตมั้นตัวนี่แหละดีเมียนตะกองเนี่ยขยี้ดีอเจี๊ยมีอคันมียောက်ผู้ยังอะด้วยอี้ไม่จริงมั้ยจริงจริงบ่เลยครับอเจี๊ยมีคันมีไม่ยอมเห็นบีโลเบ้เนี่ยตุ่ยไหนเนี่ยเตยตะบัดบีเนี่ยตุ่ยไหนเออตัวจะบีเนี่ยเมียนตะกองตัวเมียนตะกองตัวเนี่ยก็จะปริตัยคุณน่ะก็เมียนตะกองคว่ได้ตัวน่ะเลยอดุรู้ยวยได้ขยี้ได้ดุรู้ตัวนี่แหละขยี้ก็เลยจะจ้องเนี่ยเว้ย ตลอดเมียนกองนี่อเส้นนั้นก็ยิ้มได้เนาะตะกองมาปริตัยขออาปิตะเล่นเมียนทันปิอาสาดิตีนเอาเมียนขออาก็เลยติเล่นเมียนทัดๆตันๆเนี่ยแหละตัวก็อเมียนอัดเจ็บขึ้นไปแล้วกินนี่บะแล้วนี่เนี่ยงาดีกระดิชวยเหมือนเราตัวเนี่ยปั้นเนี่ยก็อยากก็ดีๆอภิทวามเลยเลยซวยสิทธิ์เนี่ยตัวนี่เมียนกองอาสาดิเนี่ยสิทธิ์ นับแล้วก็จะเราไปไหนชินาขวากล้วยอหงเสยนี่ชินาเนี่ยชิดอกกันเนี่ยนานนี่เนี่ยขวากันเนี่ยกล้วยนี่อหงกันเนี่ยเสยนี่มูลาเรก็ตุจิดอกกันนานนี่เนี่ยขวากันกล้วยนี่เนี่ยตั้วกระเดียตุจิตุจิเนี่ยซะทั่วเนียมิฮัลโหลไอ้เนี่ยมันมาทัดทันเนี่ยวริยะก็เลยไม่ปากูเนี่ยอหงเสยเลยสอปริศนาวริยะก็เลยย่อนี่วริยะย่อนี่เลยสวยกันเนี่ย งั้นเราดีกันอยู่พี่ยังเก่งเงี้ยอย่างบ่ดีตันนี่เลยเนี่ยอภิชูมิโรบ่อยากเอาตัวเมื่อสุดเลยสวยสิกันเลยไม่ใช่เปล่าบุตัวนี่ละก็เราตะขี้เลยเว้ยตัวนี่เลยเนี่ยกันเลยดีมิโอดีว่าดีมิโอดีชูมิโรบ่ตัวนี่ละเบ้เลยตัวนี่เลยบอกว่าเนี่ยเนี่ยตัวเนี่ยเมียโกเลยเมียตุลาไม่ตุลาตุลาเลยพี่ตุลาเลยตัวต่อเลยเว้ยตัวจะมีสุภาพสุขเนี่ย อ๋อสังสารเยอะตัวเองขออาภิสงนี่เนี่ยขออาภิสงนี่เนี่ยขออาภิสงนี่เนี่ยโบราณเนี่ยขออาภิสงนี่เนี่ยขออาภิสงนี่ยุคขออาภิสงนี่สิ่งที่ขออาภิสงนี่เนี่ยอันนี้เนี่ยเป็นยันทัดตานี่วริยะก็อันนี้นั่นเดินทางเลยยอมเอาเดินทางวริยะเนี่ยเดินทางอะไรพี่วริยะก็อันนี้นั่นเดินทางเลยวริยะก็อันนี้นั่นเดินทางตัวเองเป็นนี่เนี่ยมันจะดีตันนี่เลยเนี่ย ห้อยชิมิโอโรงงานย่องทอมิสุเรสวยสิกาเนี่ยสัตตาถั่วเนี่ยก็ดีโลกมองหลานดีโลกบีหลานเอ้าอาจารย์ดีน้องเมียงอ่ะตั้วบีบ่ตู้เนี่ยขยู่แจ่ดับจีต้นต่อเนี่ยเปียเปียสอสอเปียเนี่ยฉีดอกก็เลยนานนี่เนี่ยขวาก็เลยกวยนี่เนี่ยชินาขวาไปอหงเส้เลย วันนี้อะไรเนี่ยมาทัดดามูเนี่ยยี่ยี่เนี่ยไล่ดีเลยใครยี่เขาดีอะไรเนี่ยอยากช่วยเหลือเราตัวเมื่อสุดเลยสวยลงหน้ากันเลยเปลี่ยนดีเลยสุดเลยมีเนี่ยอาจารย์มีเนี่ยนับบุมีเอาไล่พุ่งด้วยบ้างไหมไม่เอาพี่อะไรเนี่ยบุไม่ไล่ไหนเลยก็อาจารย์มีงานพี่เลยพี่งานเชียร์พี่เราตุนน้องก็ไล่หน้ามาพี่ ตัวเนี่ยตุ๊กอหงเนี่ยตุ๊กยิ่งเลยถ้าไม่เราดูนะท้องใจเนี่ยเป็นชินาขอกไว้อหงเส้นเนี่ยยิ่งไปยิ่งยิ่งกันเลยน้องกันนี่ที่พี่ยิ่งไปไล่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 ดีเนาะขยี้เจ้ากันเนี่ยดูดูกูอมิวเลยกันเนี่ยดูดูพี่นี่เลยอาการเจ้าหนี้ว่าอาจารย์ยิ่งอ่ะมาต้อนยังสาวไปเนาะไม่ดีขยี้กันเลย ดูดีอันนี้อภิมันก็หล่นเงี้ยยาวตัวเองเป็นลูกเบี้ยดีตีเบี้ยดีจงในนี้ทุเรศเป็นลูกพันธุ์ดีเอ็มันหล่นตั้งบินซาตีในนี้เนาะถ้าอย่างเมย์นาบีเมย์ลูกว่าเดนี่เราสิจะกดเต้นนาบีเราดูดีอันนี้หัวยักษ์มุชจามีวันนี้อันนี้เต็มเอาว่าเมย์เบี้ยมันนี่เนี่ยดูยี่เวียปั้นในขี้ซงเช่นเดโอ้เนบีเราเองที่ดูเรื่องตัวเมย์ดูบอกว่าดูบอกเรื่อยๆสาวคนนั้นอาเป็นนั้น แต่การเรียนตัวเราปีนั้นเชียร์ปีเดียวโอ้ว่า
ชินาควาแกอโหเซ่เนี่ยเยเบยเยเมียนก็တော့บลาเปียวๆนอกก็นี่ตะยุซวยไล่ตะโลเป็นทะพีๆไล่ๆไล่ๆด่าတော့ปริตัยพวกอาจารย์นี่เนี่ยเปลี่ยนส่งอย่างเปลี่ยนมีทีละโดนปริตัยตัวนี้ไล่เยเบยหมดเปลี่ยนส่งไล่อาบีไล่เยเบยเปลี่ยนส่งไล่เนี่ยตัวเองตัวเองเนี่ยนายกี่ไล่တော့ปริตัยหมดได้ก็ไปสู้หาတော့เนี่ย มันได้ตัวเองแต่มันได้โกมตัวเอาละโกตัวนี้แต่มันได้โกตัวได้ในขณะนั้นอาจารย์นี้เองอ่ะงานทุกข์ก็สร้างเลยขอเลยทุกข์ที่มีที่อันดีขยี้กันอาชีพการมีไม่ย่อยเป็นรูปเป็นเตี้ยไปเลยเจ้านายเนี่ยลูกงานเบี้ยวบีบีโดยยี่เลี้ยงปั้นเนี่ยว่าช่วยเบี้ยวเราที่อาชีพเนี่ยเป็นสิ่งของมันมีสวยเนี่ย จูซาพี่เดียวอาตมาคอนไซกี้บ่เลยงาเดียวทำพี่แต่เมื่อตัวมาได้บุทีหลังได้ไปตุ๊กสอนยิ่งสอนดูขยี้กันแต่ไม่ได้ตาโกนเนี่ยเป็นลมอ่ะขยี้มาบอกดิบุเดี๋ยวอาจารย์นี่มีเงาไอ้มาส่งเจริญงาดาวจีวีเดี๋ยวปะพี่งาดาวจีวีเลยพี่งาดาวจีวีเลยพี่ยอส่งเจริญพี่ยอบาลูเลยประเดี๋ยวบุเนี่ย งาตัวเดาเฮียด้วยก็สวยก็มีคนยาตัวเลี้ยงดูกันเอเนี่ยที่เราการเล่นนานนี่เนี่ยพากันเลี้ยงเวรีเอานี่อาจารย์พี่อาบีดอนเลี้ยงเวงนอกจากสวยตาดีเนี่ยมันเลยน่าบูงาตัวก็เศร้าหนีลูกงาตัวนี้อาการนี้อาการอันที่ดีกันยิ่งกันมันเลือดเต็มหูยัวดามาโมยมิวดามาโมยสวยมิวดามาไม่ยาวเต็มหูงาตัวไม่ยาวผู้สวยเนาะเอ งานเราไปดูเลยก็พามีตาซาลีเมเตยตาบัดดีก็พามีตาซาลีเมยามาพิบูงานตู้ส่งเราไม่พิบูตู้ส่งงานวัดดีลีเมอะไรมาอาจารย์นี่เสียใจพอบีเนาะยามมาเสียใจอาจารย์นี่เสียใจส่งเงี้ยบีเนี่ยเก๋ไม่ไล่เนี่ยไล่เก๋ว่าไม่ไล่เนี่ยเราไม่ได้เนี่ยงานก็รอฮอลลี่บีเนี่ยโป้เนี่ยที่กันยี่กันเนี่ยลูกอ๋อบีมาพิจดอมเบสเลยเพื่อใจบีเนี่ยนะ เดี๋ยวจะเปลี่ยนอันนี้อันนั้นมันนี่ไอ้ยาวตัวลุยยาวเข้าไปอาจารย์นี่เองอะไรมาเปลี่ยนได้นี่เราจะวิสุริยะกันเดี๋ยวมาพิจารณาดูดิที่เกี่ยวกับตัวเองอดีตมันแค่ไหนก็หูเนี่ยไอ้เราบอกเลยตัวเองมูลาชีอะไรตัวเองท่านนั้นเนี่ยยันท่านเนี่ยของอะไรท่านนั้นเนี่ยวันนี้อะไรอะไรเนี่ยมาหูช่วยเราที่ยืนท่านเนี่ย ใครก็ช่วยเราช่างผมยิ้มไปสุดเลยสวยตาดีเนี่ยยิ้มเลยนะเปรตัยช่วยเราดีอยากตัวบีสุดเราอยู่เราอีเนี่ยบุบิดูเตยไล่เราอย่าอุ้มนะไม่เอาหรอกพี่อยู่เราอีมันเดียวเนี่ยอยู่เราอยู่นี่เราสวยเรามาบิดูเตยไล่เราไม่เอาหรอกบุเฮ้ยนะเอ้าเดี๋ยวสอบพี่อยากปีนได้เนี่ยอุ้มมาบีนับไปเดี๋ยวเปรตัย ขยี้กันแต่ขยี้กันแต่กูว่าอดูรู้มีนักเอาตัวนี้เลยแต่กูว่าอาจารย์นี้มีแต่กูว่ามีเป็นมีเป็นแต่กูมีนักเอาตัวนี้เลยเป็นกูตัวนี้แล้วเลยส่วนยี่เอ๋ยขยี้เป็นเนี่ยช่วยมีเราดีกว่าอย่าเอาตัวนี้เลยเอ็งเอาตัวนี้เลยมีนักเอามาเปรตัยเล่นด้วยพี่เราขอจะเราขอเป็นลมมาเสียดายเนี่ยมาด้วยเจ้าวันนี้อะไรมาเปลี่ยนด้านสวยเลยมาด้านเนี่ย เย็นเย็นเย็นไปเย็นไปโมเปรตัยอาจารย์เย็นดีไม่สวยงามปีนั้นส่วนเนี่ยด้วยเราขอดีเลยเนี่ยอาชีพกี่เลยเนาะตัวอันดับอันใดสิลาบีพิเดียด้วยแต่ข้าเรียนท้าบีเนาะดูยาขยี้กูยาวกี่ตัวเนี่ยชนะจะทำบีเนาะเอวามีว่าเอวดาดาบมาท้าอยู่ทุกอันดูตาในเย็นชนะจะทำบีเนาะเอริอุบมาลีอันใดบาเบเนี่ย เอลิกูบมาได้ไม่กว่าบาลีสวยทุกอารมณ์จีนเลยโคมาก็ยินดีก็ยินดีตลอดเวปวารีอุปยันด้วยจีนเลยสันนิเคมอชีสันนิเนี่ยเลี้ยวใจจาริมาปริตัยปวัตตาตระขยี้ใจกูมองเห็นโลกมันดีบุญละอะไรนี่บาลีพี่อ่ะทุกอารมณ์เนี่ยดีโนเว สันนิเคมอพิเนตัวเห็นตัวดีเมตามีตาบาพิเนตัวเห็นตัวดีเมยิโกมานะมาพิเนตัวเห็นตัวดีเมยอกมาบิดาสุเนช่วยมาตมาพิเนตัวเห็นตัวดีเมเนตเอเนมา
Ni ni gaga adu ni yare erilo na son adueri mawane tu alon lebe. Hori manga monga monga dintonga awi soga sune oga libya tangara kayi jani go piata lo mong ni ni re. Tuleve bilu de tingwe piktari shire toyi go piat ni ya de lo yo tangara kayi jani go piat ma ni ya. ชาญญาวะเลยเปียโหมาเนี่ยเวยัวซุเรเนี่ยชิดะโลမျိုးซุเรเนี่ยชิดะโลชวยမျိုးတော့ยีซุเรเนี่ยชิดะโลบาเปงาโลเนี่ยดิฮอดิตันตระคะยีจันนี่ก็เผ่ไปแล้วอดุต้วยตั้วนี่เนี่ยคํามาโกเนี่ยตั้วอะอะไดမျိုးก็ยอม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 ย
ကောလီယောဘီဆိုရင်အမေနဲ့အပြေကဂရိတ်ထွေးပြီးတဲ့အထိပဲဒီကလေးကိုကြောင်းတားရေးစသည်ကိစ္စတွေပေါ့အဓိကတောင်းယူရတယ်ဂရိတ်ထွေးပြီးတာလို့ကောလီယောဘီဆိုရင်အမေရိကန်ကကလေးတွေတော်တော်များများအကုန်လုံးနှိမ့်ပါမယ်ကောလီကိုသွားတော့မင်းဆိုရင်အဲဂရိတ်ထွေးပြီးတာလည်းသူတို့တွေမပြောရတယ်အလုပ်စလုပ်ရပြီမိမိရဲ့အလုပ်နဲ့မိဘနဲ့ထောက်ပံ့တော့ထောက်ပံ့တော့တော်တော်မိမိရဲ့အလုပ်နဲ့မိမိကြောင်းတက်
เออบ่งยีมาเปียเสียบ่ลงอินทร์นั้นมาเปียเสียโดยอลุปิเตยนาจินตะเลนาลุปะยามครับครับครับยาดีทีละโกกะตวานี่เลยขยี้กันเนี่ยเวทีตันตระขยี้ยันนี้ก็ผัดตันพี่တော့โหบักก็ชวยเปื้อนตัวอีสุดะนิพพานชันตาโดโมดะบาตานี่มีน่ะเนี่ยเปชันตาอาจารย์ซุมนิพพานชันตาครับเปชันตาอาจารย์ซุมเลยมีเนาะอกุโลกะนิพพานเนี่ยมาไม่ชอบนิพพานชันตาอาจารย์ซุมมั้ย ตลอดเลยเว้ยนิพพานจันทร์นี้ล่ะวิปัสสนานี้เนาะไปว่าไปว่าเว้ยมาบ่วิปัสสนาเตียอธิมาไม่อยากแพ้กูเออโหมาเป็นรู้ไปเนี่ยตะเยไปเนี่ยจောက်อยากดิโลเว้ยดีมาได้ที่บ่ดีกะนี้ขึ้นโอ้เลยสรแล้วถ้าได้มันสรเอามันเปล่าเนี่ยนาเย็นไปดิเตเย็นไปดิมันนี้สะบ่ล่ะมีสะบ่ล่ะเปียอะเจมเนี่ยตีเนี่ยดิโลพะยาขอไปเว้ยโล ดูดรามเนี่ยดีได้ไม่มีเนี่ยตั้วนี่มันดีกระดิ่งขึ้นเนาะไม่เข้าหรอกโควิด-19นี่ยอกอ่ะปอลาไล่ตาเตียวเนี่ยเดียวเองอ่ะเตียวอเปลี่ยนถ้วยน่ะอ๋ออเปลี่ยนโหยอกดาบีสรแล้วเนี่ยแต่ว่าเทพมงคลญาติกูตะกาเนี่ยนี้မျိုးสรแล้วอุปสารีเนี่ยอ่าช่อเหพ่อเหอ่ายุสรตัวน่ะดียอกอ่ะเนี่ยๆตีแท้เลยสรแล้วตีได้อเปลี่ยนคู่เลยสรแล้วตีได้ตีได้ด้วยจ้ะนาจีนปีเนี่ยมาฮอลลีโควิด-19ยอกอ่ะพี่ ยกตามมนาธิดาสิทธิ์นี่มีตาสุอาลุนามณีล่ะมาดีบาเลยเปียเบลุนานี่เลยซวยเนี่ยตอกเตียวๆเปลี่ยนด้วยตัวเองทุกข์ไปไอ้เนี่ยยกอภูริสิเดทุกข์ไปเนาะเตชะลุเนาะมัสโกเตชะเนี่ยเนาะไล่เลยตะดาเนาะฮะเนี่ยโอ้คันนะเนี่ยปุ๊ดเนาะแล้วก็ผู้เสียบีมานี่อ่ะตอกนี่เองก็ลุงก็ปริตัยดีตานี่เนี่ยเวนี่เนี่ยตอนเนี่ยเวชิมาตัวนี่เนี่ยปุ๊ดตัวตอกนี่ผิดดีบี อันนี้เราพิจารณาเนี่ยถ้าเจ้าเนี่ยเราโมโหเราเบียวเนี่ยเจ้าเนี่ยแบบกูบีสุดเลยค่ะอันนี้ตัวก็โยกันนาจีกิสสะกุขันนาบุมาเองก็ลุติออกมาด้วยอีสุดเลยค่ะตัวก็นี่จงลาบีตัวก็นี่เนี่ยมันลงน้ำลงปริดีว่ากูไม่ยินดีเลยไม่ไหวทำยามีอาบุไม่ยินดีเจ้าเนี่ยนี่กูเสียบีเนี่ยไม่ได้มาสานัย เจ้าเงี้ยเนี่ยปกโกรีก็เลยไม่ได้มาสานัยเอ้ยโยกะนี่ก้าวไปดูยานนาบาสีปริตัยนอกก็ได้กูเลยไม่อยากปลุกเนี่ยปริตัยที่นั่นเสียก้าวเนี่ยตีดาเรามาเตียวแท้ตีบีเตียวแท้ดีใจไม่บ่ถูกมาแล้วปู่หนูไม่อยากเลยโยกะเปียวอยู่ทีเดียวปริตัยลูกบัวนี้ยาได้ดาไอ้นี่ตะคู่ไปกินเลยโอ้เลยบีดีนานเลยบีดีตีเลยบีดีบีรู้ตีเลยบีได้ทํามาเจ้าเสียก้าวนี้เนี่ย อะกูโอวาเลวมนาวาเลวมาเปียวเนี่ยปริตัยลูวาคณาลียาไล่ได้จีบ่าอูนาเรบีเนี่ยโยคะตะเมียวๆนิสสะขันยามีไถนขันยามีซวยเตียเจมาดูโพธะบาลากะเตียะตะโมนี่เนี่ยเปียวนี่บีจ้องนี่ตะลูเวดะกะวาลงอ่ะโพธะบาลาบ่ฮอดได้ดูดิยอจ้องนี่อูล่ะจ้องนี่บาเลยเปียจ้องนี่ดาเปดาจ้องปริตัยบีรู้เตยะเปียมาอตันลีจ้ายาดาမျိုး ฮันนี่เนี่ยเราเชื่อมั้ยครับโกเบกก็เป็นเนี่ยก็บ่ลงเงินมันไม่ดีอ๋อนะถ้าอย่างบีรู้เตยเนี่ยจ้องเนี่ยบีอ่ะดีกะนี่โกไรเล็ดถุยจုံเนี่ยยาบีบวชตะคู่ยาบีเลยนะบวชตันตระบีเนี่ยหลุเพลไล่หลุเพลไล่คว้นเพลไล่วะเพลไล่โอ้ปริตัยนิพพานဆိုเนี่ยชวยမျိုးတော့ဘုံမယောင်မချင်းอ่ะဒါလင်းထွက်နေအောင်ပါပဲလင်းနေလို့ဘဝတကူရရင်ဒီလိုပြောတဲ့အိုချင်းနာချင်းအခုသေးချင်းကျုံအောင်ပါပဲ ပြိတ္တိအဲ့ဒါတွေကိုအစမ်းမဟုတ်ဘူးဒီမှာအလူရှင်မိသားစုတွေခင်ဗျားတို့တွေတာဝေကရရမယ်ဆိုရင်ဒီမှာကြည့်လိုက်အောက်ကလူတဲ့အလူရှင်နာမည်နဲ့အဘောကရည်စုတဲ့နာမည်ဆိုရင်ရည်စုတဲ့လူကတော့မများနေသေးတယ်အဘောမှာဥပဒိုင်းဒေါငယ်ဥက္ကစိန်ဒေါအုံးမြိုင်တကတော့ဒေါခိဒေါသဝိဒေါတိတိဝိအဲ့မှာ၆ယောက်ကိုကျော်စီရနေနေဆိုခုနှစ်ယောက်ဟုတ်လား อ่าဒီမှာဒီမှာကြည့်ပါဦးဒီဘက်ကဦးမြဝင်ဦးဝေးကိုဦးဝင်းနိုင်တော့အင်းဆွေဦးတန်းရွှေဒီတိုင်းမှာအောက်ကလူတဲ့အလူရှင်900ပဲပါတယ်နော်ရည်စုတဲ့ကုသိုလ်ရှင်ဒါမိသားစုအရေးတည်တဲ့မှာရည်စုခံရတဲ့ပုံကတော့900ဖြစ်နေပြီညာဒါကြောင့်ဦးနဲ့ဖေးနေနာနဲ့ဖေးနေတည်နေဖေးနေကဝိုင်းအောင်လို့နေလိုက်တာအဲ့ဒါဆုံးသွားပြောတယ်တို့ဒီနိဗ္ဗာန်ဆိုရွှေမြို့တော်ကြီးကိုဖြတ်တန်းနေတဲ့အခါ
ส่งไล่เดมีดิเสียดิไอ้นี่เสียดิก็เลยลุกโผล่สวยโดดาในบ้านโซนเนี่ยช่วยมิวรอยีโบยอองตัวมายามเองไอ้นี่ในบ้านโซนเนี่ยช่วยมิวรอยีโบยอองตัวโบสวยเลยเบทานะกุดอลีเนจีนายอยู่เนี่ยไม่ยาบาบูตีละกุดอลีเนจีนายอยู่เนี่ยไม่ยาบาบู ตามดาบาวนากุดอลีเนจีนันเดียวเนี่ยไม่ยาบาบูวิบัตนาบาวนาเลดวีความยาบายาเมฮะถ้าเรื่องสุดท้ายเรื่องสังหารีสันนิเกโมเมตโดดตามินทาบาเวโดดยิโกโมนามาเวโดดอภูบวันเนี่ยยี่เอ็ดเนี่ยเวโดดเป็นเวโดดเนี่ยโกกาอาซาดีมีกองดกองลูเปอาซาดียักษ์อาซาดีไม่มาปีปี วิปัสสนาเดียชุ่มแบบความยาเรียกุตุอธิยาอังกฤษบีบีสวยก็อย่าสวยอยู่อายเฉยอดูรู้ขยี้ตัวนี่เนี่ยนั่นแหละขยี้บริพิเดอด้วยมาไล่เขี่ยบุสวยเนาะสาวๆอาจารย์นี่ยังอ่ะยังไปบุสาวขอดูไปสาวขอบุเลยไม่รู้ละรู้บาลเลยพี่อ่ะด้วยขอบุเลยไม่รู้ละรู้บาลเลยพี่อ่ะ ถ้าเราตู้ก็สอนยันตู้ก็ด้วยเนี่ยแต่การที่เราจะสอนไม่ได้เนี่ยนะว่าเชียร์เลยวิบัติหน้าดีนะที่สังฆมณีเราไม่เอาเนาะนายว่าเราไม่เอาเนาะแต่ก็มาอีกอย่างช่วยขอบอกว่าอาจารย์พี่เอาเราไปช่วยขอเราแต่การที่มาเลี้ยงผู้ใจลูกบอกว่าไม่ยอมเป็นลูกบ้างลูกที่บอกน้องลูกมาบอกกูว่าอาจารย์มีหัวผู้ใจไอ้ยังมาพิจารณาเอ้าส่วนน้องเชียร์อาไม่ต้องดีจะมาเล่นอาไม่ต้องดีบ้างผู้ใจ ก็เลยเว้ยมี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 พี่ต่อมาเว้ยเนาะเอ้าเราไม่รู้ละเปล่าไปชี้ชี้ประเดี๋ยวแล้วก็ยังชี้ชี้ตัวบอดี้อันนี้วิบัติหน้าบุชี้ชี้บุคุยชักกับบุหนุ่ยเอ้าเดี๋ยวยิงเขาไหมสาวๆมีไหมกูอาจารย์มีเงาด้วยคนนั้นเดี๋ยวยิงด้วยเขาไหมลาบ้าตายลาบ้าตมีลาบ้าอเมียลาบ้าพี่อภิญญาญาเรามากูก็วิบัติหน้าอย่างนั้นที่อ๋อยูบีเอ้ตัวข่อยามะตัวข่อยามะ ตัวตัวคนนี้เนี่ยเว้ยกูอยากเชิงเขาเนี่ยกูน้อมมาสวยเลยเว้ยอุปมาว่าอย่างโมเดลตัวนี้อาจารย์มีเงาเส้นหน้าบีนี่ตัวจูบีงานตัวก็สาวเนี่ยบีเนาะตัวเป็นตัวเล็กงานเป็นเราสาวสาวตัวแทนเนี่ยมาแทนเราโมเราเนี่ยวันนี้เราไม่ใช่กูสวยเนี่ยไม่ใช่กูแต่พี่กูตัวสาวเนี่ยงานวันดีนั่งกี่มาไปดูตัวเย็บเย็ดทางขยายเลยเว้ยตัดขยายเลยเว้ย อ่ะมันสองดาวบูสบิดาลูกอ๋อพี่ตัวนั้นก็พี่ตัวนั้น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 พี่ตัวนั
ไอ้เนี่ยเนี่ยโดนมาก็ผิดตัวเนาะตีจังอีเจ้ามาดิตะสีบิตะสีนิพพานสุดแล้วชุบอยู่อีหยอกบีนะเจ้าอะตังงาเซยอกดีราเนาะมันบไลชินเนวุสวนเนาะปริตัยยีชินาขวาไปอโหเสดีเมียนเพียนเมียนเดมีอเป็งโกอาสานีเมียนาเดปีโลเตเรอโลมอญาเนขยีจังมาซ้อขวาปิโลทาแกตะโลเวงาตาเวงาสนีเว อ่าถ้าพี่เวงะพี่เวไม่รู้เนี่ยโกลั้นโกปริตัยเย็นๆนี้ควบปี้တော့โจษาอาทุบหมดมะโลล่ะตัวบาเลยเปียตวยเฉยมาตวยบาคွဲเฉยนี้มาတော့ปริตัยควบหมดมะโลล่ะตัวบาเลยเปียแต่ตะโลไม่ควဲได้หรอกเปียย่อจินน่ะดีอาเฉยนี้တော့ตูอาไม่ทุบดีโลงาอาไม่ทุบหมดโลตวยมานี่เนี่ยตูอาไม่ทุบเองงาเลยเปียวพี่ๆงาတော့งางาลุกออกพี่เวงาတော့อาทุบတော့เวซุบี้တော့ ที่อาจารย์มาปริยัติเนี่ยกูก็โนจาณีดูဖြစ်ဖို့မလို့ဘူးလားဟုတ်ပါတယ်ဗျာအဲ့တော့ဒီနေရာမှာစောစောပြောလို့အာဇာနည်မြင်းဟာခေါ်အားလည်းပြည့်တယ်အဟုတ်ကလည်းပြည့်နေတော့ဝရိယကလည်းထက်တယ်ရေမြပန်းနဲ့မြို့တော်ကြီးအထိပန်းတာပြီးတော့ဇွဲစိတ်နဲ့လည်းပြည့်လွှမ်းနေတယ်ဒီတိုင်းပဲဒုအလေးပဲနံပါတ်1ခေါ်အားနဲ့တူတဲ့တရားအပေါ်မှာယုံကြည်တဲ့တရားခေါ်အားကြီးကောင်းဖို့မလို့ ดูแล้วดูแล้วเดี๋ยวมาอีกเดี๋ยวจ้าล่ะมาลาเวผีนี่โดอาลงโนจาดูผิดพ้อส่วนนัมเบอร์1ตถาคตอาริก้าวหมดมะโนล่ะดูว่าเลยเปียดูเลยเนาะพญาเตียตางายะนะเมตตุงมาเนี่ยกั่นไกอายุโหยุติยะเมตตะดาไอ้เดี๋ยวมาอี้จีซงอ่ะฮอดิเตียดีเนี่ยนายเนี่ยฉันตาเลย ช่วยเนี่ยเว้ยฉันตาเลยอาจารย์ตาโดนิพพานอธิเนี่ยเว้ยยောက်ได้นี่โหลเตียบอกมานิพพานฉันตาดิตะเกปี้มาล่ะดีวิปัตตนาเตียก็นี่ตะสิมิตะสิยะเนี่ยวิปัตตนาญาณมัญญะปุญญังงะก็ไปมาโหลเตียบอกมายุ่งจีได้ตะดาเตียก็นี่ขอ้าปี้ได้ญีงงตะกองโหลเว้ยเนี่ยอ้านี่ปี้วะนี่บ่มะโหลนะตัวบ่ได้เปีย ขออาภิเษกเนี่ยไม่อยากเหมือนเนี่ยละด้วยขออาภิเษกก็ขี้แจ้งก็เนี่ยแค่ก็อหงเปี้ยนๆเนี่ยปริตัยเลยอาเนเอเนี่ยปี้นี่บ่เลยไม่รู้ล่ะรู้ว่าแล้วเปียโยมจีมุสระเตียทัตตะตันตันชื่ออะตะโลเองนอกแท้อาทุ่งเนี่ยเตียมาตะเกเปี้ยนดันเนี่ยวริยะเตียเนี่ยละด้วยอาทุ่งพุโลบาเลยตระหะก็เลยกูกันอาริตองติเม วริยะนั้นตะเกโกอาเมเอเนตะดาเตียเนี่ยต้วยพี่တော့ปองซะแล้วอาทุ่มเองอ่าไอ้นี่มาเบยได้งาก็ปั้นได้อธิยัดออกเยมาဆိုเลยซ้วยใสเนี่ยปี้นี่ในอาสานี่ปี้หนูเว้ยโหงาก็တော့นิพพานชันตาดิยีเวยามาเว้ยนิพพานชันตาไม่ยะเย็นတော့มานับเยชันตาลุเยชันตาเนี่ยดูแล้วลุกว่างาเปลี่ยนย่องลาเลยเว้ยนับเยชันตาเนี่ยดูแล้วยุดออกเองเนี่ยดูแล้วอ่างา นับเยชันตายะเลยโอ้นิพพานชันตาเลยยะไหนน่ะบ่เนาะปริตัยเบยอธิมั่นตายอย่างนี้เลยสนิพพานปั้นได้อธิบ่มั่นพี่တော့อาทุเมซวยเนี่ยไอ้นี่ปกโกโกไรเนี่ยเว้ยเนี่ยอาสานีหยอกจาอาสานีเม็งมาผิดตะโลโกยไอ้นี่ยะไหนเนี่ยสาติขันธาติณาติขันธาติเตียธรรมนี่ก็เจริญเนี่ยสนีเนี่ยเนี่ยจำมาอัญญานตรวยไหนมี อาตาเนี่ยอภิจามตาเนี่ยอภิจามอัญญานตรวยได้มียอกมะอสงเนี่ยตะบีช่วยมาตะบัดช่วยมาเนี่ยจาได้มาปริตัยอัญญานตรวยขอได้มีเนี่ยอารมณ์เอ้อล่ะส่วนโนจาณีตุรีဖြစ်ဖို့မလို့လားသဘောပါတယ်ဗျာသဘောပေါက်ပြီနော်ဒါဆိုအခုလူတော်တော်များများကအိတ်နေသူတွေများတာနိုးနေသူတွေများတာအိတ်နေသူတွေများပါတယ်ဗျာ แกเดี๋ยวมาอีกนี่ผีบ่าวนกาอีกนี่ผีบ่าวไอ้นี่ตัวนี้ญาณน่ะตายแล้วก็ได้ไม่ยอมเอาไปล่ะถ้าซื้อดุบริตาโนมุยอ่ะด้วยบาเนี่ยโนมะเลยเนี่ยตติลีเนี่ยโนมุไม่โนล่ะโนมาเลยครับขันธ์5อมวยอะไรมาตติกะพี่โดนดีไล่ซ้ํามา ขันธ์5อมวยอมวยมาตติกะไล่ได้อาการจะเปรตัยอมันตะโมนี่ตีตาเลยมั้ยวิปัตตนาဆိုတော့ခက်ခက်ခဲခဲကြီးမထင်နဲ့မကြောက်နဲ့ဘုလိုတရားနာပြိတ္တထိုင်နေလားယက်နေလား
ပါလာဝင်ပါလုံးနေတယ်။ဟုတ်လား။ထိုင်နေတာရနေတာတဲ့။ထိုင်နေတယ်။အဓိကဝိပဿနာဆိုထိုင်ရင်ထိုင်မှရုပ်တရားကိုရုပ်ထိုင်နေတဲ့ရုပ်ကိုသိရမယ်။ရနေတဲ့ရုပ်ကိုသိရမယ်။သွားနေတဲ့ရုပ်ကိုသိရမယ်။လဲနေတဲ့ရုပ်ကိုသိရမယ်။ ခန္ဓာကိုယ်ကြီးရဲ့အမှုရာတိုင်းကိုတတိကပ်ပြီးတော့သိနေတယ်ဆိုရင်အဲ့ဒါဝိပဿနာပဲ။ဒါအခြေခံဝိပဿနာကာယံဒုပဿနာတတိပဋ္ဌာန်လို့ခေါ်တယ်။ဒါကိုပဲကျေးဇူးရှင်မာစီဆရာဘုရားကြီးကလေကိုယ်အမှုရာဖြစ်တိုင်းမှာကောင်းစွာသိရမည်။ဒါကိုဘုံဘောပြောတာလေကိုယ်အမှုရာဖြစ်တိုင်းမှာတတိကပ်ခါသိရမည်။ခန္ဓာကိုယ်ကြီးကိုတတိလေးကထားရင် လုံချရနေတဲ့အမှုရာနဲ့မထိုင်ရင်ထိုင်မှန်းသိနေတဲ့ရရင်ရမှန်းသိနေတဲ့သွားရင်သွားမှန်းသိနေတဲ့ပတိဦးလားပြပါရဲ့ဗျာအခုတတိမကတ်လိုက်တယ်ထိုင်ပြီးတော့သာတရားနာနေဆိတ်ကတရားရောက်နေတယ်ဆိုရင်ယုတ်ကတရားဆိတ်ကတရားဖြစ်နေတယ်ဖြစ်နေပါရဲ့ဗျာအဲ့တော့ယုတ်ကိုတတိကလည်းတော့တတိကလိုက်တယ်အခုစောစောမကတ်နေအခုကတ်ကြည့်လိုက်စောစောထိုင်တယ်အခုထိုင်တယ်အရသာတူသေးလားတူတော့ပါဘူးဗျာဘာသာပ
เอ่อเนี่ยเวอาชีโกอาชีใดตติเนกะติไลตาဖြစ်တယ်ด้วยจังเอ้อเนี่ยธรรมานุปัตตนาตติปทานโนขอเลยอกุโลงก็บาเนี่ยไล่อ่ะเลยสิตติเนไล่อ่ะบาเนี่ยตติเนไล่อ่ะครับพี่ยกเนี่ยตติกะญาณลีเนต้วยปัดไล่ตาโหวิปัตตนาโนขอบาเลยถ้าจังเนี่ยสู้โกอโมยาโกอโมยาဖြစ်ได้มาဖြစ်ได้มาตติกะขาติยามี ตติกะขาติยามีกาโสลัพพะกาโสลัพพะเวทนาเวทนาตติกะขาติยามีตติกะขาติยามีสัยอโมยาสัยอโมยาปอไรมาปอไรมาตติกะขาติยามีตติกะขาติยามีตบอเตยาตบอเตยาอสาสาอสาสาปัญจาติอัมมยามีปัญจาติอัมมยามี အဲ့ဒါပဲဓမ္မစီသရောဘုရားကြီးရဲ့တရားပေါ်ကိုဘုရားရှင်ကိုရောင်မြတ်ကြီးဟောခဲ့တယ်မာသတိပဒနာသုတ်တံကိုပဲမာသီသရောဘုရားကြီးကအဲ့ဒီသုတ်တံစာပေနဲ့ညီယုံနာကန္နာမှာလက်တွေ့ကျင့်နေပေါင်းများစွာကျင့်ပြီးတော့သူကိုယ်တိုင်စာတိနဲ့ခန္ဓာအတိတိုက်ဆိုင်ပြီးတော့မှဟောပေးခဲ့တာပရိသတ်ကြီးအဲ့တော့ဘုန်းကတော့တပတ်ကစပြီးဝိပဿနာအားများတဲ့တရားတွေကိုထုတ်ဖို့စဉ်းစားထားတယ်။ဒါဖြစ်
Eri tonya ma. Aba do di le gu alo. Aba do da di le pogo ni. Di ja ba. Tapi yang dapa. Zumi le. Pie. Latwi. Wibadana niya gu. Shuma ado kai me. Dapu mono si de kapari. Oke lah malam ni. Malam ni berdi kalau ni beliau ni. Enam beliau ni, enam ni, dah jauh. Ani cukup beliau ni. Kau orang azani ni kau dia tu. Azani miu kau tu mesti aw. Wibat tenaga kau dai. Atau tapi lo. Lalu kau tu pi aw. Juga apa? Lalu lo melayan ni. Dua malu, malam malu, bodoh malu punya. Tapi lo. Sekoma macam yang nama macam yang tiba macam yang toga beri dia abu ni macam yang digerong jemaro hari besu ini boleh doji kami tanda kiri kami jumpa biro menu tanda pun biro jumpa biro besu biro beri dari ada luar tak kahre sobja lagi biro aduha alu doa papi lah cedah cedah biro le Adani Nyangdi Nyepi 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 Alopi Ampare Khiya Yamata Biro Nyitwa Daloba Be Dagego Be Eri Ugamane Mente Nodile Be Mime Liyo Yo Popo Sada Nijare Pogori Go Agaone Swa Kyaone Ayo Kweja Dime Nepi Yashin Pita Swane Letwe Lo Kho Poma Bhabu Soye Diyo Dewe Lo Aungyo Biro Nibang soya shwebyo rao bo ya ang vipata na diya shumma kwa miya jambaye lo Agawa bono chao pa ta khen paya shen kura miya jiti Aho sa karo na shi twa metta aphe meja rao muge pa bintati Tadu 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 Aphe Pritai Ini dulu, nanti dulu, sudah pemohon dia dah mau bangun, betul dia ke mana? Nyesap dia siapa ke? Betul dia ke mana? Nyesap dia siapa? Nyesap dia siapa? Kurang dia siapa ke? Wibat dana bawa nanti yang masuk sama buat dia di dalam Eric Bogo. Ini belum beli juga, ngodo Thai ni baru ini dulu, nanti dulu. Wibat dana dia cuma mamiya bisui eri boko perintai belum boko le, doni le boko. Ya tu piya lada tunga, piya si zidu shujang mandren tunga mule cie. Eri batangai jin yahan nama, sadu tu adu, soga adu adu tangai jin nama. Tadi jalan seku boleh, si piya. Tapi kalau ya tu piya tada naku wena raga. Tantara wanda doka do mwasana thaya Tantara wasiya ka thamya mwosu bita wela na Tavi raga dhani dhani bhyata ni raga Tantara wasiya ka lumyao jau akhyate Lumyao jau akhyate vipatana diya mabadibu Taya tavi raga Yasa bhyam bhinda kame Khori yadhale khanna nama yonna diya mo Lakwe vipatana shubwa ma Tavi raga nojaare lulim chede ne Akura tavi raga Aduh, ini dia dulu mah pan ini semua. Tanya orang tua dulu, dulu yang tua bilang dia kini macam mana? Nampak dia bilang dah, kau ni kau dong, macam. Kalau biasa dia dah mau kunci ke semua. Tapi kalau dia semua macam orang mulai ada, hari tanda kini ni macam ini dia dulu, dulu dia dulu amian dia mah tapi dulu dia. Wibadana bawa na gotadi gaga semua buat amian dia. Noja ni deh, bokori pilu bare. Tanya saya, dewi lalu, dore mata biru dia aduk cene, pelu su pelu ma, kada moyo moya ma pelu ma, wira nama pelu ma, segu pelu ma, niatan dia jasa dia tu bodi ani ma pelu ma, sore dia ni ni dewi lalu, sudah mana awibat dana alubi dia, kaja biva dia, jasa dia sama dia siap. Yasa biyana dore ma duroni Takare belu lala shudda panna shunin maniri agonu pi Takare matibyan naba Taja mi so Tapi lini ne tingandu ne ne toya to Eri ma brinda yi Yohane manima viga toya jauni de jau jau dhra Ma diniya liya niya adu lo gau ne Swangane yohane ni ne
ငါတို့ရဲ့ဝဉျောငယ်ကိုပြုစုပေးမယ်ကိုရင်လေးတွေကြောင်းသားတွေတွေလည်းအထိုင်းတရားရှိတယ်အာဒီလောက်ဆိုရင်ဒုတိယမှာတရားအတုလို့ရပြီနေရာလေးယူပြီးရပေးတယ်လာတာလေးရွေကျက်တူတယ်နေပါချမ်းသာရဖို့လာတဲ့ရွေကျက်တဲ့တူတယ်လာတဲ့ခရီးကလည်းအတူတူပဲပေးတယ်ရောက်နေတဲ့နေရာကလည်းအတူတူပဲအဲ့တော့နှစ်ပါးပေးတယ်ဒီပါတကယ်လုတ်ပြီဆိုတော့ อาจารย์นี้เนี่ยเนี่ยเป็นโนเบอภิยะพอล่ะเนี่ยยานะตะบาก็บาลงเนี่ยมะนะเกโมเลงาริสาภิก็เอียทาริมัดอาภิอาสงพุ่มเปียตะกาญัมมัดตวายะไถเลียงคลิกาเปียงกองๆหม่ายล้วยเตียมีสรุปมาสิสรุปพระยี้เนี่ยอ้อมาดะเลดุบ่ตวายเนี่ยตวามาหยุดเตียเนี่ยตะบอนันเตียเนี่ยตะบอก็ติอามัดนี่เลย เอ๊ยยะเห็นได้ยะนี่เลยยุคนั้นยะอํานก็ติอํานี่เลยไถเนี่ยเวไถนี่เลยยุคนั้นยะอํานก็ติอํานี่เลยเล่นเนี่ยเล่นนี่เลยยุคนั้นยะอํานก็ติอํานี่เลยตติลีเนี่ยญั่นลีเนี่ยกัดพี่တော့ปริตัยอิเฉยๆมาอาสานีญินก้องตะบอนี่เวอาสานีสิทธิ์แท้เนี่ยก็นิพพานก็ยีมั้นไปมานิพพานชัดๆยะก็ยายามเป็นมั่นเลย ท่านเนี่ยตระหนี่ญาณเนี่ยนิรันดร์มาไขเนี่ยวริยะเนี่ยก็เลยปิญญ์ดันเนี่ยจุษาเนี่ยนิพพานโหยีมันดาไปแล้วเบลุอคักแก่นี่ยุคนั้นมาปอปอเนี่ยตีขันสิทธิ์นี่ซวยสิทธิ์นี่เนี่ยมัดนี่แหละไอ้เนี่ยเฉยๆไปเลยอภิยะปอลาไปนอกตะบ้าก็นี่ปาลงเลยตะกาเนี่ยชั้นเนี่ยยาดีญาญญายกไปสุดแล้วคันเจอ ตะกาเรเทนีก็ดีบักโกจ้องตาดีกุยนี่เนี่ยเทนีก็โหมีหลองตาดีไล่ก็พี่น้องอัญญะบะยะวีเลยไอ้นี่มามีหลองตาดีเนี่ยมามีแท้มีนี่ป้วยพี่น้องไอ้มีบ่มีมาเป็นกลีนี่เนี่ยเยเยมอมอตะต้อต้อเนี่ยบ่เนี่ยทีโลเป็นเฉิงกุ้งเนี่ยแต่จ้องกันเนี่ยมาอ้าดุนี่เนี่ยตะเงินจีนน่ะซ้อๆเปียวๆอดุลาเนี่ยตะเงินจีนเบ้สวยก็ปีต้อสอนเนี่ยบ่ใช่ป่ะ ตะบี้ดาโรที่เมษสอนพยาธรรมนิพพานโดยฉันตาโหยิมั่นไปแล้วอาทุเมโนชောက်ทับไปแล้วเตียนนําไปแล้วถั่วตาละมาอะเยเมยเยเยเยมอมตะต้อต้อเนี่ยเฉิงก้องนี่ก็ไม่ผิดมาเนี่ยตะบี้ดาโรเนี่ยยีเวยะปั้นในนิพพานชันตาอย่างอาทุสมะกรุอะกูตะบี้ดาโรนี่อาทุดาอะเยเมยเยยุคนันนี่เนี่ยสักกัมมะนะผิดไปเป็ดนี่เนี่ยตะบอปอบี้ชุบตัวเนี่ยตะบอ อกุโนตะบี้ดอตีนี่เด้ถ้าจ้องอโลอีจันโนบะกรอมัสสะมาปริตัยเบ้สวยกองปีตะสวนเนี่ยต้วยขอลามะขอล่ะไม่ขอบ่ได้เด้เปียขอบ่ยอโหลลามะโหลล่ะโหลบ่ได้เด้โหลเนี่ยถ้าขอกูขอยามมาก็ดากูเนี่ยตามบ่เป็นเอาล่ะดีแต่แม้โดเตียนน่ะเปียแต่ไอ้นั้นมาอดุนี่เป็นโหลวาสนะบ่ปาดีเนาะตีกันพี่แล้วขอยามออกเป็น เออฮู้กูรู้ว่าบาเปล่าเลยมาดิอ่ากูรู้อดุสนานเนี่ยกูรู้เป้กูรู้อดุกูรู้ลุจิโนบ่ลุจิดิตะบี้ดอลายใบชอบเปล่าเลยดิซุมมาดิมากะลีติเตเนียล่ะหีเซียนนี่ต้องเปล่าโตบ่มีดิอูอะเชเมียอ่ะดิอ๋อขอได้ดูอ่ะขอไปเป้โหลต้วยได้ดูอ่ะต้วยไปเป้โหลอขอคันยะล่ะคันบ่ครับอด้วยคันยะล่ะคันบ่ครับกูเลยแม้ดาမျိုးนี่บ่จုံได้มุล่ะ ผมว่าว่าดกายนี่ดกายนี่ดกายนี่โดดกายนี่อ่ะนี่อ่ะอ่าพี่ไอ้เฟซบุ๊กไปปุ๊บนี่เนี่ยลามาไม่สักการะนี่น้องจิรุยาน่ะเว้ยกัวอารมณ์ปี่จิบ่ขนาดนี้ลามาต้วยขอให้คอมเมนต์บ่ตะบ้าเว้ยดกายนี่อ่ะต้วยขอให้คอมเมนต์บ่ขอไปเว้ยหลอกว่าสักการะอ่ากูอลุกูโลสักมาดีมาสักการะก้าวเนี่ยมาเมนตาเตมาลามาติโอชิมาลามาติโอจม้ายินเนี่ยมาตลอดปูลองนี่พี่อ๋อปริตัยดาမျိုးยินน่ะยังไม่ใช่ไหน ใช่ไหมครับพี่ใช่ไหมครับพี่ใช่ไหมพี่เวลุอ่านี่กว่าลูกปิดท้าลูกยังไม่ได้ยังไม่เอาพี่ใช่ๆๆช่วยตันตันนี้เนี่ยนี่ชิดลูกในเนี่ยมาอดุนี่ล่ะเวอาตานีเมียนโดเวซวยใส่นี่เนี่ยขอร้องขออุ้มบ่ทีนี้เนี่ยโหกรัวขอเมียอาดุนอกตะนี้เนี่ยเวโหกรัวเตียอะยะตะนี้เนี่ยอาชิมยาเองคงไล่ดา ลุจีซัมมากรอลุจีซัมมาตะบี้ดออาชิมยาดีเตียชันตาลีอตุลุยะสิจีนุบาตอขอยามีขอดาขอเดโหกรัวอ่ากรอดีมา
ดีมีนี่ลงเองเนี่ยเบี้ยวโมลีผู้สร้างโลกนี้ใช่ไหมโดนโน้ตเลยต้องก็โลกโน้ตเปรย์ตัวจริงเอาโลนี่นะที่โลนี่เนี่ยไม่ได้นักข่าวคอเลยไปคอไม่อยากด้วยไม่อยากไม่ใช่ไหนนะใช่ไหนมาเลยเปล่าใช่ไหนเนี่ยไอ้ดอกเปรย์ใจพวกเราเนี่ยอาจารย์ดีมีนลงเองเส้นทางไปอ๋อ งานรุ่นนี้เมื่อสามปีให้อาตมาเดียร์ได้ตั้งเงินในยี่เวียดจุลุเนี่ยตั้งเงินเองงานรุ่นนี้เด็กบ้านชาติเราอย่างมันมีเราคนอีกตัวเนี่ยมาอาดูเมื่อสองปีเราเนี่ยเวทผ่านอะไรตัวเนี่ยยี่เวียดเนี่ยตัวเนี่ยพยายามหอบไปเลยเด็กเดียร์เนี่ยอาดูดูเป็นลูกอาควายโนชันนาควาลีเป็นฮอร์รี่โกราโมดังงานนี้ด้วยคนอื่นเช่นนี้มาไล่ลูกอาตุโกซองนี่เป็นส่วนใหญ่มาเจ็บหูงานรุ่นนั้นยังกันยังกันนี่นะ ด้านนี้ทวีทวีอาชีพยาวนาบีงาอาชีพมีวิบัติงานยังไงบ้างยังพูดยามาพี่เมย์งาอารมณ์เป็นงาสาวยาลุ่มเมย์ตัวเองก็ลงมาเลยเนาะมาเล่นมาด้านในน้องกูประเดี๋ยวก็รออาบดูดีทวีทวีลงในอุเบกุโรโลเวนไทยนะกูอารมณ์กูสั่นกูอารมณ์กูสั่นเอาไว้เลยพี่เอ้ยเอ้ยนะพี่ ไอ้เราเป็นใจเดียวกันนะฮะโหกรอกอาซาณีนั่นลงนั่นเนี่ยท่านเนี่ยตระหนี่อะไรก็บ่มีดอกเดียวเลยเนี่ยเพี้ยนเนี่ยวันนี้อะไรเนี่ยจะโยซาตานี่อาตุเดียขานาโกมาพ่อยาพ่อยาเวรนารีวันที่ขานาสิช่วยสิเดียเนี่ยช่วยมีรอยเนี่ยดูเนี่ยในบางวันยาเอาอยู่เลยไม่รู้มาลูกอาตุเลยดาวยามยามเดียวจะสู้ไอ้ที่กรอกวิบัตินานยานามะกะ อาทุยปารมีกันเลยพี่ตัวเนี่ยมันเนี่ยพ่อเนี่ยโมลีเซนลงยาคิดเลยนะคดีอากงยิ่งเนี่ยยานามาทีมยาจีพี่ตัวเนี่ยพอพี่ตัวเนี่ยยานามาทีมยาจีพี่ตัวเนี่ยเปรตได้ลาลาเลยอดุดูขยี้เลยอดุดูนางเงินเลยอดุดูยาวเดียร์เลยอดุดูเนี่ยเปรตได้ยาเลยเตียอาเซตุลาดูว่าอุบยา มาดูอากูเลยดูดีอันนะเบรดนาเรดีอันนี้มาดูละดูว่าอะไรเปล่านาเรดีอันนี้มาดูละดูว่าอะไรเปล่านาเรดีอันนี้มาดูละดูว่าอะไรเปล่าไล่โซเล่บอลไล่โซเล่บอลโบดาเตียโบดาเตียนายาญาเลนายาญาเลเตียอันโลอามาโตกา โซโยเดมาลูเพียนาอีโบราณเดียนายาญาเลเดียอาดูอามาดูกาโซโยเดมาลูเพียนาอีเนี่ยเตียสระนายุงลีเนี่ยปีโลเมียและด้วยอาดูโบยาด้วยฮอลีดาพิเดด้วยไลนาบีเจโนยาเมเดียกาไลนายาเม ยองนามาชุมายามิเดียกันแล้วด้วยชุมายามิเอรามาเตียสุรานั่นสุนนะตัวเบาหนาเบาหนาปุณณะเดียญญาญาณญาณเดียอโลอามาโตกาโซยองเดมาลูเพียนาอีลูเพียนะมันนาวนะนาวอะไรเปล่าจริงพยาเสดเตียเสดพยาเสดเดียเสดเดียกันแล้วด้วยนางเวอาทุกเวียบาลเนียกันเนี่ย อาวุธโลวิบัตินานยานามะเมียอุติโนยเปยโนยมันมติดโลยองดาวโนตัวยามเป็นสุรายิกาพุทธบัตรอาเชนลูกโอวายาไรมันเอาหนาหนาวอะไรเปล่าหนาโมได้ยังไรโซไรเปล่าไรโซไรเปล่าเพียบเนี่ยเพียบเนี่ยเพียบมติบาเบมติบาเบเตียอัตเตเตียอัตเต สิ่งที่ทะเลพ่อโมสุยามะเพียงแค่เนี่ยมันดีบาลเลยเดียอัตเตอร์สิ่งที่ทะเลเพียงแค่นั้นยูนินังโอเอกามิเลียนยาเซนเตยุเตยดามยาตาสียาโดเนยาดานิขันธ์อามายูนันยาเย่เพียบีเพียเดตบองโฮมันดีเวเนอัตเตอร์ตียานียาบซี อันนี้พวกเราลูกวายาดะแต่เกมยัดเนี่ยได้เสียงหกดีมุ่งเนี่ยมีเมียได้ขนาดนั้นว่าอยู่ในเดียร์ยาปอบมาวิบัติหน้าเดียร์และด้วยชุ่มแอบความยาไรเดียร์อันด้วยเดียวเพียบยันเดียร์ยูนินังโอเอกามิเลียนยาเซนเตยุเตยดามยาตาสียาโดเน่
Ya da de yoga mo. Shumayene, yoga guereña, pipia mieneña. O eriga de vida, maña buña, agonomo ya. Nyani ya tuame, sueno. Loga luya, comieta, di, yeswa, boda, bingoni. Era madre, loga luya, ma, lupiana. The gay comet, look a kid, the gay tare, look a kid, go yare, ya. Toma papilla. Era ya, nevada, garedia, adolena, who, home de ya, na, pibis, or duva. Yeswa, piamo, shout hanya, mini, piamo, chisuli, ternono. Oh, Jizama, oh. Shenanga, piamo, yare, dia, garobo, no like that. Yeswa, piamo, nabure, tanda, kayi, yan, yan, in, neighbors, or shrimyoro, yibo, ya, oh, josa, adobo. Egyo, nire, tadi, mini, nabo, dia, adobo, no like that, na, dia, ado like that. Yeswa, piamo, hodolo, venga, neighbor, shrimpi, chanda, yabi. Era, chinda, no, ke, shimbaya. ตะบี้เราสีตัวจ้องเปลี่ยนเนาะเมอาชิเมียนี่แกมาน่ะเปลี่ยนไล่มาล่ะบ่อาบาลุเนี่ยมาเลยบ่อาชิเมียเปลี่ยนตะบี้เราเลยเปลี่ยนมาบ่อโหกรอไปได้เปลี่ยนน่ะย่าเราเลยตั่วเลยเปียเปลี่ยนเมซุนะบาดาอุเปลี่ยนน่ะยัสสาเปียสีตัวชวยจ้องเนาะก็นี่ดีบดินตะบะเวลาน่ะเมมีโซเรก็ชวยญาณเนาะเนี่ยติเลยอ๋องาตาเราอีตะบาก็တော့ตาดุขอคันไถ่ไล่ตาเนี่ย เอ้าวงานน่ะกูนี่ได้ตัวเลยเว้ยเมษวาพะยาก็โยธีสาตรัสนุษย์เสร็จแล้วพะยาရှင်ก็มีบิแค่จิตตาจิตตมีโลจิตตาโลมินุนี่ตัวเนี่ยมันดีอ่ะล่ะฉันตาเลยนะสวนสังฆีสาริอศีปีเยนะอาบีบาเลยพะยาอารมณ์ศีบีบาเลยพะยาแค่มินุเนี่ยยีเยยาผิดเนี่ยโนจันตัวอศีปีโหยันตัววิปัตตนาเตียอาทุฏฐาโยเตียนี่อาทุฏฐโลอศีปีเกยยา ในใจดีมาบีแล้วได้ยี่อะไรดีละพี่บ่มายานาพี่นี่เนี่ยมาทีมเนี่ยยี่อะไรดูกี่เดือนอาดอกี่กว่าตัวบีแล้วดูบ้ามาอายุมันสิเราเนี่ยบ้ามาทุบีเราเสียมาชิมวันยังแก่ยี่นี่มาโดนโดนเอริมาบ่มากันเลยเนี่ยบีเรียนเราในซาในตอนเราเย่ยมมอดตัดตัวเนี่ยอาชิงกงนาเร่เมียเป็นเมียเนี่ยตัวเรกรอกันนี่พยายามบ่มเอาชอบเลยอาเจ็บยัง ตะบี้รอกันเราเปียอาชิเมียฮ้อเนี่ยเตียเนี่ยเมฮ้อนี่ยุบเตียเนี่ยมามาเปียมันน่ะดาละซะชุบะขาดาเนี่ยมีโซเรอไดเมตะบี้รอกันเราเปียอีเนี่ยโมลีบาเลยมามาเปียมันน่ะดาละซะโหมัดนี่ล่ะเปียฮ้อนี่กูรอเราเปียตะกาเลยเยโมมะตะต้อต้อเนี่ยจ้องหน้านี่เนี่ยเวซ้อนไล่ต้องไล่ย่อไล่ฟ้าไล่เนี่ยเวอฉิงกงน่ะเราเปีย ยานาอีอ่ะเจ้าดำบ่ผู้ตะเกะลุกขึ้นได้กูรอเปียงยานาอีโหลุหลอเปียอย่างพระญาติของคงได้ตาอ๋อเดี๋ยวเมษาเปียงน่ะไอ้นี่มันติดเลยอ๋อดีกว่าเราอ่ะโกไดเนเมอาซานีเมษิทธิ์แท้ไม่ใช่อาซานีเมษิทธิ์แท้เนี่ยใช่แต่แกโกตะเกะยอมยาอาซานีกิเลสาเกเนี่ยยานาอีผิดเนี่ยเราดูว่าไม่ติดเว้ยเนี่ยเปลี่ยนมานี่เลยไอ้นี่มันเมษาเปียงเฮ้จิตตา มิตรเราไม่ได้ยามีฮอดิเมียนี่เนี่ยบัดนี้เนี่ยก็มีเนี่ยอดุตัวเราก็อเซมโลเมงาทีนี้ตุงก็ตุ้ยฉัตตันเนี่ยตะดาเนี่ยเปี้ยฉันเนี่ยวริยะเนี่ยอ่าบลุเวนันน่ะยะอ๋องยะอ๋องตั้วเมย์ဆိုတော့เปี้ยฉันเนี่ยซွဲစိတ်တက်ดิเนี่ยนิพพานฉันน่ะยีเวยาปั้นได้ကိုยะอ๋องยะน่ะဖြစ်တယ်ဒီจริงๆပြီးပြီးตุอเซนั้นကိုမတိတယ်เมง นาพยาโกนาบีโกไดเนอาบัตโตอาทุเนยะฮันโกเนเปมานีเนซอบิรอเปสวาพยาเอริมายะฮันนาวยะฮันไมค์โกซูเปียวปิรอมาอกุขอเนเตยาโกดีเนียมาเปสวาพยาขอราผิดบาเรตะบะบะพีลาบะบะพีพยาจิตตาจิตตมิโนเนกุตโตภาวนาพยาๆมาหลอนซวาเปียวมุ่ยตะติมะมีเดปกโกติ กุตุภาวนาพยาๆมาหลอนซวาเปียเนตะติมีเดปกโกโรด้วยกิเลสอายุงามะวะโนเนปริไตอิริยาโปไดโนจาเกสิไอตะมาปกโกซาโดด้วยโหสากะโรเนเปลี่ยนยอดตะติเพ็ดแลชิกาอลนโนจาดิเดปกโกซาปิบาปิพี่เรามากิเมวาอุปมาปองซออเปงเกตโตนิโหมงกา
Diga dore, con abie dan leña, tamie azani de domiendi. Abla dan, china, quagwe, ojo, sedi, anepien de mi abingo. Hodawa, binudaga, bia, moya, la vida, masoye, tabigo. Yadi, iba, yo, yo, ani, abado, yabo, yao, tuana, get the lo, babe. Chidaro. นาเบยายะนารอยีดีอาซาดีเมงงองตะลอโลบาเปเมเปเมเปเมอะเปงโงเดปิโลเดบันตะปิโลเดเตยะตะบันดีปอมยาเดขยีจามาซอมปิรอทาเกตะโนบาเปงาตารอยีกาซอมปิรอทาเกเดอะอะกูจาโดยีเวยาปันไดยอกเกบาบีเอเอรีอุบมาไดเมเดงาตารอยีกาบวญญุมจิเดนันตระหวอด้วยงาลุออยุนไนเกเดอะดว ขอฤกิเรนาคันติอกุญญีเดนิพพานฉันตาโซเรมัญญะบุญญาฉันตานี้กาตุเยยาชวยญุโรเนนิพพานฉันตาโกยกเขบาบีเยโนภะคะวะโพธะฌานมาทะคินพะยาศีกุรอเมจิติอวสังกรุณาศีตวามิตรอาภิเมญญะรอมุไลปาเปตะที เกเบรไดเตียนะเบเปียวบ่าอ๋อไอ้นี่ดุลาโนนี่ดุลากูหากูเปลี่ยนมีปี้กูอภิธาสุริกูเปลี่ยนจิอกอลงไอ้นี่เลยส่วนกูอ่ะซะพี่แล้วโนจาตูผิดอ๋อซะบ่าร้องกูเบกกาละอฉิ่งนี่อะยิยะได้เฉยมาวิปัตตนาเตียรี่ละด้วยแจ่ๆอาทุบานอกตะบัดเลเววิปัตตนาชุบแม่ปวามะโหดิเดตะเส้นเม็ดเน่ ลงนี้ไกลดีเลยขอไปบ่มีดล้วยสิจินัพพี่มล่ะอาโลโนจาสุริဖြစ်အောင်조사နိုင်ကြပါစေအိပ်ပျော်နေတဲ့ဆိုရင်အပြန်အလှန်တတိပိနှိုးရင်ဝိပဿနာတရားတွေလက်တွေ့ရှုမှတ်ပွားများပြီးနှိုးကြတဲ့သူတော်ကောင်းတွေဖြစ်ကြပါစေကုန်တည်းသာဓုသာဓု เดเดดันตุตตะบุตตินาตุเนตวาธรรมะเดตนังอวินานนะสัยตินาตาตุตาตุติปัตตะทาตาโรติอนัลลาจะบาเรญาณกะระมะปองตุรังกังโตโตเมติตุรังกังอปองตุติตุตตะบุตตินาตานะทีละตมาธิปัญญาเนสัชชะตอ โอตระพยาพยาโกปิสวนตอมุตองพยาศีโกรอญาติอิตันติกังอถันโดมะเดติตังตะสิขังงาวะจาตอเอมันนะมะเดตะนังวิปัตตะนะเตยัมมะละเวชุมะปวามะทุมะหุติยะหอยโลกายะมะปัญญะเลเปตุเมผิดบาสิไอ้นี่เดดูเนอดุรุบาเป วิปัสสนาเตยาชุบะบวรโนตะเกณฑ์ละเวจินโนยิโนนิสุเนดูวาเดโนจินโนเมพยาตะติปีเดสกาลิอันใดเอเยนุลาโนนิสุลาโลโกไรเลปัจจังเตนัยโพยังมิมิเยปิตาสุวินิโหเลปัจจังเตนัยโพยังตะติปีไลเดอิเตยะเดตนาโดญัตโกตุเนตังวาก้องสวายุเตนาจาจะกงปิริภิยิ อวินันนะสัยตินาโลนิตาชวนังวันเปียววันตาปิติขาจะกงเลยอวินันนะสัยตินาหอยโพรงารุกะไอ้นี่เนโนนาตุกะเทนาตะเกะตะเกะงารุกะปะทันติยุตินาโกโนรีปวานีนาตุมะมะติเวเยโลโกโลกนี่อะลุลีนี่ก็บุงยีกะมะลุกูเทนเนโลเปียวเรโลเทน อภิเดติมีรอมยาสิทธิ์กติกาเนผิดทวาจะเมสวยปริตัยทานะอมุริตีละอมุริตัมมะดาอมุริโกพะโมโนลุ่งนี่ดาแลติบาเนละล้วยเนละขันมาเนตตอตะเกเรเกสวยกิเลสตาตวนยีเดกานิยุบัพโพสวยเนาะมิมิยันดะเดขอริโยติยะนันติยะมาวิปัสสนาเตยะละล้วยชุบะปวามะมาดาเลตะเกโนจาดูผิดเดอะด้วยจา
The game on no ya do piboya at the beat the deep below Hoya Bari Sole at Yao Pia Yao no Shinya Ye Naja like the Yali Aboma Amani TV Shide Adwa Yao Nga Ladwe no ya do piyo Ladwe Chino no me no China de Sigalili Yangawe Amani Bobby Swimpe Ya like the Yali Gobe เจนนะจีเลเลมะเมวันตาปิติจาจะลงเลยตาดูตาดูดีตาดูตาดูโลกขอตอตรองตุเมลาวโดยก้าวเมเดจุยจอนังโกอาตะทาตุเยตุวาลงยะอายวี Kau swamad dwi jwilai jali goya madhati